อีนี่ก็เห็นผู้บ่าวหล่อๆ บ่ได้เลยเนาะ ฟ้าวอาบให้มันแล้ว แล้วฟ้าวเข้าบ้านไป อ๋อ ลูกสาวบ่ครับ เมียกูเว้ย แล้วมึงเป็นไผวะบักหล้า มาเฮ็ดหยังอยู่แถวนี้วะ ผมสิไปบ้านนาคำ พอดีน้ำมันรถมันหมด ขอพักบ้านจักมื้อหนึ่งได้บ่ครับ เว้าง่ายเนาะมึงเนาะ ผู้ใดเขาสิให้คนที่บ่ฮู้จักหัวนอนปลายตีนร่วมพักชายคาเดียวกันวะ เอาจังซี้ ผมให้ 300 ว้าว เอ้ย ให้กูอีหลีบ่ เออ แต่ว่าอยู่เนี่ย ยุงป่ามาหลายขนาดเว้ย แล้วบ้านกูมีมุ้งแค่หลังเดียว คันได้อีกจัก 200 นะ กูสิให้มึงนอนร่วมมุ้งเดียวกับกู เออ ก็ได้ ก็ได้ครับ